ওই বা, টিকিট তো লেগে আজকে বুকিং বা, বুঝছো নি? কিতা তুই বুকিং দিলে? কারে দিকে বুকিং দিলে টিকিট? মামা, তো কুরবানি লাগি দেশো যাইতাম বা, বুকিং দিলাইছি, তোমার 1450 পাউন্ড গেছে। মানে তুমি তাইন যে ব্যাংকো পয়সা ছাড়বার কথা আছিল, ইগুন ছাড়ছো নি না কিতা? পয়সা পাইবে নে পরে, এখন তুইও দিলাইলে ঠাস করি টিকিট বুকিং। তুই বড় ভাইর লগে মাতছত না আমার লগে মাতছত, ওনে আইয়া কইরে বুকিং দিলাইছি। তোমরার লগে তো মাত আছে বা, তোমরার লগে তো মাত আছে, তে তোমরা টেকা ইগুন ছাড়তায় ব্যাংকো। ইবার যেহেতু গরু দিতাম তোমার 60টা, আমি চিন্তা করছি গিয়া কিতা করমু দিনে, ওটা কিছু চ্যানেল উনেল আছইন না নি? ওতারেও কইছি, এই কুরবানির দিন ইনভাইট করিলিমু। কইরা কইছি লাইভ দিমু চাইরা। মানষে দেখউক্কা তো কিছু। ইবার দিতাম যে জাগাত নিজর আতে গিয়া, তে বড় কইরা একবারে হকলতা দেখাই দিমু একবারে। এই কামিল, হিদিন বড় ভাইসাব কইছইন, ঠিক আছে, বাড়িত দেখরা কেউ নাই, কুরবানি যেবলা অইছে আমরার কয়েকটা, যাইবেগি নি তুই দেশো। আর তো বড় ভাইসাব তোর লগে বালা মন্দ কিচ্ছু মাতছইন না, আমিও মাতছি না। এখন তুই ফোন কইরো বা বুকিং দিলাইছি, যাইরাম গি দেশো, টেকা পাঠাইলিছ নি। যাই হোক, বালা সপ্তাহ করিলিছত। এখন আরকে ফাঁকেদি এখান কিতা কইলে, তুই চ্যানেল আনতে, লাইভ চ্যানেল আইনা দেখাইতে কুরবানি। বাহ। হ্যাঁ? গরু দিমু 60টা বা, ই আস্তা গেরামর মাঝে 60টা কেউ দিব না ইতা। ও হুনরায় নি? ও, ওটা নি, ওটার লাগি তুই যাইতে দেশো। তোমরা রে বা ভাইয়াইন যাইতায় নায়, আমি যাইরাম। আমার কথা অইলো, ই গেরামর মাঝে তো কেউ দেন না গরু 60টা। আমরা 60টা দিরাম, বড় বড় দেইখা লইমু, লইয়া ইগুন দিমু চ্যানেলো চাইরা, দেখো। কি আদির কিলা লন্ডনি অইছে, বড় ভাইসাব হুনরায় নি বা তার মাত। হে গরু 60টা দিত কুরবানি, এখন হে চ্যানেল ট্যানেল আনতো দেশো। এখন দেখো, টিকিট 1400 না 1500 পাউন্ড দি টিকিটও করি দিছে। 1450 নিছে, 1450 নিছে বাংলাদেশ বিমানে, বুঝছো নি? 1450। আমি ঈদর 4 দিন আগে তুই বন্ধ, তুই বন্ধ। তোর, আমি তো ইখানো রুশু, আমি তো ইখানো বইয়া জান দইতাছি। এ কিতা মাতের আর কিতা ওর, তার কিতা মাথাত কিতা কুন্তা নাই নি? কুরবানি দিতে একটা বালা জিনিস, এরা দায়িত্ব পালন করতে। তোর লগে ইদিনকু মাতলাম, রুশু আছিল বিলে, কুরবানি তো দেওয়ার দরকার। তুই এখন ফোন করিয়া হুট করি কইরে যেনে বুকিং দিলাইছি 1400, গিয়া দেখাইলিতাম, চানো নাইন লইতাম। তে শক্তি, ইটা শক্তি দেখাইবার জিনিস নি? কুরবানি শক্তি দেখাইবার জিনিস নি? তুই যেনে ফালাফালি করে, আর তুই যেনে টিকিট বুকিং করলে, তুই কিতা আমারে নাইলে রুশুরে তো জিকাইতে আসলে না নি বিলে? বিলে, "ভাইসাব, আমি যাইতাম।" ও যেনে 1400 পাউন্ড, 1450 পাউন্ড তুই গফ দিরে, আর তুই দেশো গেলে আরো কত খরচ যাইবো? 2-3 লাখ যাইতো না তোর খরচ? তুই তো যাইবো বা, তোমরা তো কইলে তোমরা দিতেই না নি বা। কুরবানি তো দিতাম, আর তুই যেনে এখন যাইরে, আমরা চাচারে গুছাইয়া দিলাইলে অত বেটায় কুরবানি, আমরার ইমাম সাবরে আইনা, আমরার নাম টাম লেখাইয়া দিলাইলা নে। ই যেনে, তুই যেনে গিয়া আনো খরচ করবে আরো 2 লাখ, 3 লাখ, ইগুনো তো ভরিয়া দেওয়া লাগবো আমরা। খরচ যে এগুন তো ইবার তো অইবো বা। টেকা গাছো ধরে না কিতা? তুই যেনে খালি ফালাফালি করে। দিলে তো আমি আর রুশু দিতাম অইবো। আমি কুনতা বুঝলাম না, আমি বুঝলাম ওই এক সুযোগে আমি যাইমু ইবার দেশো। যা হালার ইবার গ্রামর মানষরে দেখাই দিমু, বুলে কুরবানি কিলা দেইন। কুরবানি দিতাম তো আমরা মাতছি, ইটা তো আমরা ওয়াজিব পালন করতাম। কুরবানি ওয়াজিব অইছে হিসাবে আমরা দিরাম, একটু শালীনতার ভিতরে দিলাও। এখন ভাইসাব মাতছিলাম তার লগে, আপনেও মাতলা। এখন এর ভিতরে হে দেখছো নি উলি লাগাই দিছে। কি উলি লাগাইছে ভাইসাব? হে টিকিট করি দিছে, দেশো গিয়া 60টা গরু কিনিলিতো, চ্যানেল আনিলিতো। ইটা কিতা নামের জিনিস নি আর মানুষ দেখানির জিনিস নি? ওয়াজিব পালন করতাম আমরা। এ কামিল, ও হুনছত নি রুশুই কিতা কইছে? কুরবানি রে ভাই দেখাইবার জিনিস নায়। কুরবানি অইলো আমরার একটা হক আদায় করা লাগে। সকল মুসলমান, খালি আমি আর তুই আর রুশু নায়। তো একটা সিস্টেমর মাঝে করা, কুরবানি যদি দেখানিত যাওগি, ইটা আদায় অইতো না বে। ও রুশুই যে কথা কইছে, মিডিয়াম দেখিয়া, বর্তমানে মনে কয়, এদিনকু রুশুই আমারে কইলো যেনে 70-80 হাজার টেকা মনে কয় মিলে। ওলা মিলে না নি মিডিয়াম। তো ওলা যদি তিনটা আনস রে ভাই, তোর, আমরার তো হক আদায় অইযিবো। তুই যাইরে ঠিক আছে, না গেলেও তো টেকাগুন বাঁচলো না, বা তুই শখ করিলিস, তে যাগি। ই ফালাফালি করিয়াও যেনে চ্যানেল আনতে রে ভাই, আর দেখাইতে যেনে ও অত বড় গরু আমরা আনিছি গাঁওত, 60টা আর কেউ দেন নি। ইটার দরকার আছে নি আমরার? ইটার তো দরকার নাই। কুরবানি তো আমরা দিতাম রে ভাই, যে ওয়াজিবটা পালন করার লাগি, না কিতা রুশু? অয়। ইটা তো দেখাইবার জিনিস নায় রে ভাই। দেখাইবার জিনিস অইলে তুই অইন্য সময় যা, তুই চ্যানেল জিও কর, তোর বেতন থাকি তুই দে, কিন্তু কুরবানিত ইটা করার নিয়ম না, ঠিক নায় রে ভাই। বুঝছস নি কথাটা? আমি কিতা কইরাম তোরে, তুই হুনরে নি আমার কথা? জি ভাই, যাইতে, দেশো যাইতে বালা কথা, যাওয়ার লাগি ঠিক আছে, তোর টেকা পয়সা থুড়া খরচ অইবো, যা আমি আর রুশে মিল্লা তোরে পকেট খরচ থুড়া দিলাইমুনে। বা কিন্তু যাইরে বালা কথা, দেখ, হকটা আদায় করন যেলা নিয়মতে ইষ্টি গুষ্টি খেশ কুটুমরে বালা টিকে দেখিয়া গাঁও গ্রামো বাইট্টা গরিবে যে তো চান্দা পায়, ওটা মাত মাততে তুই দেখানি, এই নাই, সেই নাই, ইটা করা ঠিক নায় রে ভাই, ইটা করা উচিতও নায়। ঠিক আছে। এখন কামিল, ঠিক আছে, তুমি টিকিট করিলিছো, ইগুতার বাদ দিতায় না, আশা করছো দেশো যাইতায়, সকলের লগে ঈদ করতায়, ঈদ করবায়। আমরা থাকি বালা বুঝো তুমি। আর আখতা যে জুশ উঠে, আর জুশের তালে যে কিতা করো, নিশ্চয় নিজেও বুঝো না, পরে ঘুরে ঘুরেও বুঝো। এখন যেখান করছো, ইখান ঠিক না, দেশো যাইতায় যাও, সুন্দর দিক্কা, খায়েশ মতো, তিনটাও আমরা সামনে চাইরটা, ছয়টার চিন্তা করার, তিনটা গরু, যাতে ফুসি যায়, খায়েশ মতো সুন্দর গরু অইতো। দেখে কিন্না, সুন্দর মতো সুষম বন্টন করিয়া দিবায়। যে গরিব ধনী, ইটা বিষয় নায়, বিষয় অইলো যার যে হক। আত্মীয় স্বজন যারা আছইন, সবরে চিনো তো, সবের বাইরে বাইরে গিয়া দিবায়। এরপরে খেশ কুটুম যারা আছইন, পাড়া প্রতিবেশী যারা আছইন, বিশেষ করিয়া তুমার এলাকার গরিব গুরা যারা আছইন, সুন্দর কইরা বন্টন কইরা দিবায় মাংস। আর অউ চাচার ঘরর ভাই আর ফুফুর ঘরর ভাই, অমুকর ঘরর, হ্যাঁ, এক একজনরে ঠেঙে একটা দিয়া, আর এক এক ঘরর মাংস এক এক ডেক দিয়া, আস্তা গরুটা বাইলিও না। ইখান কইও, ইখান করতা না। যার যতখান প্রাপ্য অতখান দিও। দুইজনে চাইরজনে যেন গরু একটা টাবাইলাইন না, ইখান কইরো না। সুন্দর সুন্দর কইরা দিও, আর যাও। আর ইতা ঠিক নায়। আল্লার রাস্তায় দিতায়, আর ইটা অইলো গিয়া খায়েশের জিনিস দিতায়, আর ইতা কিতা দেখাইতায় না, চ্যানেল ট্যানেলও দেখাইতায় না, বুঝছো নি? ঠিক আছে রে বা, যেখান কইরায়, আসলে আমি বুঝতাম পারছি, আমার কাছে লাগের ইটা আমি নিজেও রং ডিসিশন আসলে লইলিছিলাম। মানে এরকম আসলে এই মিডিয়া দেখাইয়া তো আসলে আমরা এই জিনিস অইতো নায়, ইটা আদায় অইতো নায়, আর ইটা তো আসলে লোক দেখানি জিনিস নায়। এনে কুরবানিটা দিতাম আমরা আল্লারে রাজি খুশি করার লাগি। তো আমরা যদি এই জিনিস করি, আমরা দেখাই গিয়া, আর উতা করি, উতা করি, আসলে তার জিনিসটা আসলে আদায় অইতো নায়, আরো উল্টা গুনার ভাগি অইমু। ও তো সুন্দর বুঝছো। তো আমি আসলে নিজেও মানে লজ্জিত আসলে, কারণ আমি কইয়া, আর আমি জানি না কিতার লাগি জিনিসটা কইছি। আমি আর একটু কিতার মধ্যে দেখছিলাম হিসাবে, আমি মনে করছি কই মনে হয় আমিও গেলা করলে একটু দেখলো মানষে, তোরা জানলো। আসলে ইটা আমার রং। ঠিক আছে, বড় ভাই সাব আর মাইজুম ভাই সাব, তোমরা যেলা কইবা, তুই যেনে বুঝছত রে ভাই, একটাও জিনিস, কুরবানি জিনিসটা দেখানির জিনিস নায়। আচ্ছা, ঠিক আছে ভাই সাব, তুমি যেখান কইছো, তোমরার কথা কিছু আমি বুঝতাম পারছি। এখানে আমার অনেক রং, আসলে আমি দেখলাম রং পথে আমি গেছিলাম কি। আসলে ইটা তো আমার লাগি ঠিক অইছে না, আমি জিনিসটা মানে এই দেখিয়া। কারণ আমিও দেখছিলাম, আর আগে মিডিয়া দিছিল হিসাবে, আমিও উতার লাগি চাইছিলাম, আমিও গিয়া ওলা করতাম। আসলে তো ইটা রং ভাই সাব। আর আমিও চাইমু আসলে এই জিনিসটা মানে আর কেউ যাতে করে না, এগু আমি নিজেও দইরা তুলমু আসলে, যাতে এইরকম জিনিস কেউ দইরা তুলে না, মানে ইটা গিয়া করতো, দেখাইতো, ইটা আসলে দেখাইবার জিনিস নায়। কারণ এই জিনিসটা অইলো ভাই সাব, আমরা এটা যদি আল্লারে খুশি করতাম, তো আমরা যদি আল্লারে খুশি করতাম পারি না, আর ইলা আমরা মিডিয়া দিলাই, উতা উতা করিলাই, তাইলে তো ভাই সাব ইটা আমরা আদায় অইতো নায়। বুঝছো নি কথা? তো আমি চেষ্টা করমু, আমার যারা ফ্রেন্ড সার্কেল যারা আছইন বা অন্যান্য মানুষ আমার লাখান যারা এই কিছু ও চিন্তাধারণায় আছইন, আমি এরারে আমি চেষ্টা করমু, এরা ইয়ে চেঞ্জ অইতা, এই জিনিসটা থেকে বারই আইতা। বুঝছো নি ভাই সাব? তো ও যে একটা সুন্দর কথা কইছত রে ভাই, আমারও মন এখন খুশি অইছে যে তুই এগুলো কথা বুঝছত। আমি আর রুশি একটাও কইতাম চাইছিলাম পয়লা, যে কুরবানি আমরা দেই আল্লারে খুশি করবার লাগি, দেখাইবার লাগি নায়। কুরবানি যদি দেও তুমি, যদি কবুল অয় না, তে ইটার মানি আছে নি? ইটার কুনু মানি নাই। নিয়ম মতো দেও। রুশু আর একটা কথা কইছে রে ভাই, তুই যাইরে ঠিক আছে, যা, আমরাও আছি, যে সময় যেটা লাগে, রুশু আছে, আমি আছি, কিন্তু আল্লার ওয়াস্তে তোরে একটা কথা কই রে ভাই, দেখিস, তুই খেয়াল রাখিস, কুরবানি ফ্রিজো আধা গরু হারাইয়া থইস না রে ভাই, শুনা ভাই, না, না, ভাই, আমি একবারেও রাখতাম না। যে মাংস পাইবার রে ভাই, যে মাংস পাইবারে পাইতো, এখন বছরর, এক বছর মাইনষে ফ্রিজো হারাইয়া তো রাখইন, রুশু তুই বিশ্বাস করতে না। 2-3 বছর আগে আমি গেছিলাম লাগাবাড়ি, এরা দেখি আধা খান হারাইয়া তো রাখইন ফ্রিজোর মাঝে, নয়া ফ্রিজ কিনা। তা যা, কারে কিতা কইতাম। যাই হোক, পরে কে কিতা করে না করে, ইটা দেখিয়া আমরার অইতো নায়। আমরার কথা অইলো রে ভাই, কুরবানি ইটা আল্লায় দিছইন আমরারে, আমরা করতাম, কিন্তু ইটা দেখানির বিষয় নায়। যেভাবে সুন্দরভাবে অয়, তুই তিনটা মিডিয়াম, রুশুর কথা যে কথা কইছে, তিনটা সুন্দর দেখিয়া, তিনটা মিডিয়াম গরু দেখিয়া তুই কুরবানিটা দে। আর আমরা আছি, আর টেকা পয়সা আমরা, আমি আর রুশু জমা দিমুনে অ্যাকাউন্টো, তুই চিন্তা করিস না। তে আর ঠিক আছে রে ভাই, তে আর কাইলকু দিমুনে আমি যে অ্যাকাউন্টো পাঠাইয়া, বুঝছেন? আচ্ছা। আর আইস এক চক্কর, ঘরে দিয়া আইস এক চক্কর। ওকে ভাই সাহেব। ওকে, ভালা থাক। ওকে। ওকে, তে তোমরা বেজার অইও না রে বা, আমি মাতছি কত না, না, ঠিক আছে। না রে ভাই, ওকে, ঠিক আছে। ওকে, আসসালামু আলাইকুম।